আসসালামু আলাইকুম। কিতা কররা, আপনারা সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। ভাই অকল, দেখউক্কা, বর্তমান সময় সুপারি লইয়া বহুত কিছু ইয়ে চলের। আমরা সুপারি মনো করউক্কা বিক্রি অর না, আমরা সুপারির বহুত ধরা বান্ধা, মানে সুপারি লইয়া পুরা প্রবলেম, বুঝছইন না নি? আইজ 1-1.5 বছর থাকি চলের সুপারি লইয়া প্রবলেম। সুপারি বেচতে দিতরা না, সুপারি মার্কেটো আর না, সুপারি ধরা, সুপারি বার অইয়া যার না, তা নানান ঝামেলা সুপারি লইয়া, হ্যাঁ। আইজ দেখউক্কা, একটা জিনিস আপনারা খেয়াল করউক্কা ভাই অকল, যেন সুপারি দেশো বিঘা বিঘা, বিঘা বিঘা মানষে সুপারি খেতি করছইন। বরাক ভ্যালির মাঝে দেখউক্কা একদম সুপারির অভাব নাই, মানষে অউ সুপারি দিয়া মানষর যাবজ্জীবন লাইফ টাইম জিন্দেগি সব চলের। ঘরর হর্তা মুর্তা পড়া থাকি লইয়া এ টু জেড সুপারির উপরে চলার। অউ সুপারি যুদিন এখন ইলা যুদিন বন্ধ করা অই যায়, তা অইলে মানুষ ইতা কানো যাইতা, মানুষ ইতা করতা কিতা? আইজ যেন অত যেন মানষে শ শ বাগান যেন লাগাইয়া রাখছইন, ইতা বাগান কানো যাইতো? আসাম সরকারে ইতা কিন্তু ঠিক না। আসাম সরকারে ইতার উপরে খুব জলদি মানি একটা সিদ্ধান্ত লওয়া জরুরি। যার কারণে আমি কইয়ার বর্তমান সময় আজকে দেখউক্কা, হাইলাকান্দি দিগরখাল একটা বহুত বড় আন্দোলন একটা আয়োজন করা অইছে। আন্দোলন মানি অনো সব সুপারির গাড়ি উড়ি যাইবা, গিয়া অনো একটা বহুত বড় একটা আন্দোলন অইবো। তে আমার হিসাবে আমি আমার মতামত কইয়ার ভাই অকল, সবে সমর্থন করউক্কা, সবে মানি সাপোর্ট করউক্কা, খাস করিয়া, বুঝছইন না নি? যেন এই দেখউক্কা ভাই অকল, দেশর সবচাইতে বেশি বর্তমান সুপারির বিজনেস চলে, ঠিক নায়? কারণ সুপারির যুদিন ইলা যুদিন বিজনেসো যুদিন প্রবলেম আয়, এই সুপারি যুদিন চলতে দেওয়া অয় না, একদম ভাই, একদম বহুত কষ্ট অইযিবো, একদম খাতারনাক কষ্ট অইযিবো। এরলাগি খাস করি আপনারা সবে সাপোর্ট করউক্কা, যাউক্কা সবে। আর দেখউক্কা, এই সুপারি যেন খালি আমরার আসাম অইলা না, পুরা দুনিয়াত এই সুপারি সাপ্লাই অয়। আইজ বর্তমান সবেউ তো মনো করউক্কা শিখর, বিমল, কমলা বসন্ত, সিগনেচার আইছে, নানান ইত্যাদি আছে না নি, গুটকা জাতীয় বস্তু, সব কিতা থাকি বানানি, সব এই সুপারি থাকি বানানি অয়, মিঠা সুপারি, সব সুপারি থাকি বানানি অয়, সব সুপারি থাকি। তে সুপারির কত ডিমান্ড, আর সরকারে কিতার লগে ইতা করের, তা ইতা মানি বুঝাটা মানষে সবে মনে মনে বুঝ পাইতরা, কিন্তু কেউ খুলিয়া মানি ইতা বিষয়ে কেউ মাততে যায় না, বুঝছো না নি? মাতলেউ সবর সব বেড়া আইযিবো। আইজ দেখউক্কা হাছা কথা যেখান না নি, অউ যেন সরকারে ইতা জিনিস থাকি না নি, যেটা ট্যাক্স পাইতো আছলো, এ যুদিন আরো থুড়া যুদিন বাড়াইয়া ইতা লওয়ার লাগি অউ ইতা করের, অইন্য কিচ্ছু না। কারণ না অইলে ইতা করতো কিতার লাগি? ভাই, নিজর ঘরর একটা উৎপাদন, নিজর ঘরর একটা, নিজে মেহনত করিয়া, নিজর ইয়ে দিয়া একটা বাগান বানাইলা, নিজর ঘরো উৎপাদন করা একটা জিনিস কিতার লগে মার্কেটো বিক্রি অইতো না, কিতার লগে ইটা যত ইয়ে অইতো, হ্যাঁ? কিতার লগে? আর খাস করি বরাক ভ্যালির মানষর লগে, বরাক ভ্যালির মানষর আয় উন্নতর পথর দিকে দিয়ে আগুয়াইয়া যাইতে পাররা না, কিতার লগে পাররা না, মানি দের না আগুয়াইয়া যাইতে, বুঝছইন না নি? এরলাগি আসাম সরকারর গেছে অনুরোধ ভাই, সবে ইয়ে করউক্কা, সাপোর্ট করউক্কা। আসাম সরকারর গেছে একটাই অনুরোধ, কিয়ার লাগি আপনারা বরাক ভ্যালির মানষরে মনো করউক্কা ই হিসাবে অত্যাচার করা অর, এক হিসাবে অত্যাচার করা অর। কিন্তু ইতা আমরা মানি না, আমরা মানতাম নায়। খাস করি আপনার সুপারির ব্যাপারটা খুব জলদি একটা সিদ্ধান্ত করা উচিত। আর সবে দিগরখাল আজকে একটা আন্দোলন আছে, সবে যাউক্কা, সমর্থন করউক্কা। শান্তি বজায় রাখবা, যে সুন্দর মতো যেরকম আন্দোলনটা ইয়ে অয়, অউ হিসাবে গিয়া সবে সমর্থন করউক্কা। আর ভিডিওটা অউ হিসাবে শেয়ার করি দেউক্কা, অউ হিসাবে শেয়ার করি দেন, একদম সবে দেখতা ভিডিওটা, বুঝছো না? সবে সমর্থন করতা। ভুল অইলে মাফ করবা। আসসালামু আলাইকুম।